Okay, ក្នុងវីដេអូនេះយើងនឹងមើលបន្តទៀតទាក់ទងទៅនឹងការធ្វើ blog okay, អញ្ចឹងខ្ញុំមាននេះរូបនេះមួយចតកោនេះធម្មតាដែលខ្ញុំដាក់ប្រវែងនេះដាក់គាត់ដាក់ឲ្យមើលដើម្បីជា sample ទេមាន5គុណ10អញ្ចឹងខ្ញុំចង់ប្រើវាជាលក្ខណៈ blog អញ្ចឹង blog នៅក្នុង array ហ្នឹងគឺវាសរុបនឹងការប្រើ array នេះនេះកន្លែងនេះដែរតោះត្រង់ថាអានេះវាជា block ហើយស្រេចស្រេចអញ្ចឹងណាបើនេះវាយើងកែវានៅលើរូបនៅក្នុង model តែម្ដងអូខេអញ្ចឹងខ្ញុំចាប់ផ្ដើមធ្វើតែម្ដងអញ្ចឹងអានេះខ្ញុំ block វាហើយអញ្ចឹងខ្ញុំចូលទៅក្នុង edit តែបើសិនបើយើងអត់ទាន់បាន block វាទេយើងគ្រាន់តែចុចស្រេចទាំងអស់មកយើងចុច b អញ្ចឹងក្នុងករណីនេះខ្ញុំចូលទៅក្នុងកែវាបន្តិចនៅក្នុងកែអញ្ចឹងយើងមានប្រអប់ធម្មតាយើងមានចតកោណធម្មតាចេះអញ្ចឹងក្នុងករណីនេះគឺខ្ញុំប្រើ parameter ឈ្មោះ array ក្នុង parameter array នេះយើងចូលនឹងមកហើយយើងចុចចំណុចនេះមួយហើយនឹងចំណុចនេះមួយអញ្ចឹងយើងឃើញថាពេលដែលគាត់យើង select head ព្រមគឺវាបង្កើត grid 4ឲ្យយើងក្នុងហ្នឹងក្នុងការផ្លាស់ប្ដូរតម្លៃរបស់ parameter មួយហ្នឹងហើយខាងក្រោមនេះគឺតាំងរ x នេះ y ក្នុងហ្នឹងអូខេអញ្ចឹងបន្តមកទៀតខ្ញុំចូលទៅក្នុង action ហើយយើងចូលទៅជ្រើសរើសយកពាក្យ array ហ្នឹងនេះហើយ select parameter គឺយើង select មួយណាក៏បានដែរក្នុងនេះពីរនេះខ្ញុំ select ក្រោមទៅហើយយើង select object នៅចុង array ហ្នឹងនេះប៉ុណ្ណេះតមកទៀតយើង okay មកសិនមកហើយយើងចុចចម្ងាយ distance របស់វាហ្នឹងឃើញ distance វាខ្ញុំដាក់ពីចំណុចនេះមកចំណុចនេះនេះហើយអញ្ចឹង block របស់យើងអាចតេះមើលបាននេះអញ្ចឹងយើងបាន grid 4នេះពេលខ្ញុំទាញទាញតម្លៃនេះមកនេះពេលដែលផុតដល់តម្លៃមួយដែលវាអាចវាត្រូវនឹងប្រអប់មួយទៀតវានឹងចេញមកដោយសារតែប្រអប់យើងមានប្រវែង20អញ្ចឹង10ពេលខ្ញុំចូលដល់តម្លៃ20នេះទើបវាចេញប្រអប់មួយទៀតតែបើខ្ញុំដាក់ក្នុងតម្លៃក្រោមហ្នឹងវាអត់ចេញទេចេះហើយឡើងទៅលើដូចគ្នាដែរឃើញមកជាយ៉ាងយើងអាចទាញចេញបានហើយដូចគ្នាដែរយើងអាចទាញមកខាងនេះទាញមកខាងនេះបានទេតែយើងឃើញថាពេលទាញនេះយើងពិបាក control វាតិចអញ្ចឹងបើយើងចង់លុប grid ពីចោលយើងធ្វើដូចមុនអញ្ចឹងខ្ញុំចូលទៅក្នុងប្រអប់ខ្ញុំដែរហើយខ្ញុំលុប grid ចោលអញ្ចឹងយើងអាចប្រើតារាង property ក៏បានឬក៏យើងមានវិធីមួយទៀតយើង select អាហ្នឹងហើយហើយយើងមកស្ដាំនៅក្នុងនេះគឺយើងមានយើងជ្រើសរើសយក grid នៅក្នុងនេះអូម៉ែយើង select លើ parameter select លើ parameter នេះហើយយើងចូល grid នេះវាមាន1 2 4អញ្ចឹងយើង select មួយណាបើយើងចង់បាន2ឬឧបករណ៍2អញ្ចឹងវាលុបអានេះចេញតែបើសិនបើយើងចង់បាន4វាទៅមិនវិញហើយ1នេះវាទុកអានេះអញ្ចឹងអានេះវា fix ចប់រហូតកន្លែងនេះអញ្ចឹងយើងអាចដាក់កន្លែងនេះគឺជាចំណុចចាប់របស់យើងក៏បានដែរដើម្បីងាយស្រួលក្នុងការគ្រប់គ្រងហើយពេលយើងដាក់ប៉ុណ្ណេះមកនេះខ្ញុំមកយើងវាទាញទៅវាបានទៅជាប្រអប់ដែរមកចេះចំនួនទៅតាមទំហំចម្ងាយរបស់វាហ្នឹងវាត្រូវនឹងប្រមាណប្រអប់ចាប់បានចម្ងាយអូខេជាងយើងចូលទៅក្នុងមួយទៀតគឺយើងប្រើហើយយើង save ទៅ save បានប៉ុណ្ណេះអញ្ចឹងយើងមាននៅក្នុងករណីនេះខ្ញុំនឹងធ្វើដាក់ប្រអប់មួយទៀតដែលខ្ញុំប្រើ method មួយទៀតដើម្បីគ្រប់គ្រងទំហំប្រអប់ហ្នឹងដែរ5 10នេះគឺប្រអប់ថ្មីដែលខ្ញុំបង្កើតមកហើយខ្ញុំនឹងប្រើ parameter មួយឈ្មោះថា lookup នៅក្នុងករណីហ្នឹងអញ្ចឹងខ្ញុំចូលទៅក្នុងនេះហើយខ្ញុំ block ទៅមកចុច block ហើយក្នុងការនេះខ្ញុំដាក់ test test 2ហើយខ្ញុំចូលយកនេះហើយនេះអូខេបាទប្រែមកអញ្ចឹងប្រអប់នេះទៅដែរអញ្ចឹងនៅក្នុងករណីនេះខ្ញុំចង់ប្រើ parameter មួយឈ្មោះ lookup ម្ដងអញ្ចឹងយើងដើម្បីប្រើ lookup នេះយើងធ្វើម៉េចអញ្ចឹងទី1យើង select យក linear សិនយើងយកទំហំរបស់វាជាស្ដែងសិនហើយបើនឹងចាប់តាមគិតនេះរបស់វាដាក់ថ្លៃរបស់អញ្ចឹងឥឡូវយើងមើលទាំងអស់គ្នាថាយើងពីដើមខ្ញុំចុចនេះមួយ
ให้ยมจีปาละไม้ตัวเดียวให้ยมสมัยโยดักทำมากรีเกอะไรยังกรีดยังตกในชาวสันนะครับยังอาจพักตัวไปบ้างยังต้องการไหนนี่ยมโตชุมพุสันจุดตรงกลางโปรตีนนั้นแข็งเลยนี่ยมแต่แตงต่ออีกไรให้นั่นนี่ยมแตงต่อยโอเคยังยมบานอีกไรไหนยังโปรตีนยมปลาแอคชั่นมูดิทยมปลา apply action แต่ตรงตัวนั้นสเตรทคือการเตียงวีนสเตรทนี่ยังปารามัยมูนี่ยังคุกดังกรีเอาวินเป็นอำเภอหรือทางภายในนี่ยังช่วยแจ้งเอาออกไปนี่ไฮสไลด์เอาวิวิธีในการเตะเอาวิธีในการบานไปไหนมาให้ยังปลาสเตรทมูดิทได้ apply หรือปารามัยมูดอลให้เลยจำนวนทางนี้ให้ยังคุกส่งก็ยังจัง apply ไปเลยไปประมาณนี้โอเคนี่ยังแบนปนังหายอันนี้เดี๋ยวจะเป็นมินปีกรีเตอร์เวเนซอลตกเวเชอร์อามาจะเฮียนตีนมินอัตโพลอันจึงยังอาจดอกมวยจริงเส้นประมาณนี้สำหรับของการนี้พออามากรีเตอร์ยังอัตโฟกาช่วยกันได้ยังดอกวิชาสันปนังจึงอะไรยังโชว์ตึกนองนิ้วมุ้ยยังปลายังธรรมดาอันยังไอตีมาหน่อยจังยังไอแตะเหมือนคือยังปลาสเตรทธรรมดาดิเราไปตีอยู่นั่นนี่จังเป็นยังตีอยู่หมดกันเนี่ยไปเตะธรรมดาจังมินิทาอันนี้คือการกำหนดกำไรมวยมวยนั่งตามการตีกำหนดจุดหรือตีตังจุดไหนโอเคแต่ยังมีวิธีมุ่ยติดดำไปไปเชียร์หรือตุ้มโฮมนั่งได้ดำไปไปปลายปลุกคือยังปลาปาร์มัดชุดลูกตับยังไงจังยังปาร์มัดกลายนี้คือทีมวยยังจะยกลายตกเวียยังแตกเวียไรน่าต้องไปจุดนั้นยังแตกแต่น้ากบาลนั้นสักเลยยังจะยังกึศทางไรน่ามีตรงการเพิ่มนั้นยังจุดปัญหายังจะโจดตรงแอคชั่นไปมั้งจุดอันนี้ลูกอัพพอต่อมาที่ยังจะเลือกปารามัยที่ยังจังเพิ่มนั้นนี่ในกรณีนี้ยังมันยังมีตารางมวยจังเลือกนี้ยังทุกการเลือกตารางนี้มาดองในกรณีตารางนี้ยังดักแอดโปรพาร์ตี้โจเช่นในกรง property นั้นยังมีปียังมีบ่อเยอะนั้นยังมีปีนี้ยังไปโจวไปตามน้องนี่ฉันยังมีตำลาย x นั้นตำลาย y ฉันในกรงตารางลูกอัพนี่คือจะการบัญชีการบัญชีตรงโฮมบ่อเวียนั้นโดยไปเตลือตารางลีและยังปลานี่วิสเดียนนั้น visibility ได้ปัจจัยก่อทางในกรงการไหนนี่คือยังกำหนดตำลายเลนไซส์ได้ได้วิจัยตะเละในกรงตรงโฮมมวยตามน้องเช่นในกรงนี้ตำลาย X คือจะตำลายได้ยืนกับนอตโจ้ในกรงการนี้แล้วยังสักยังได้ตำลายนี้ซึ่งยังเคยทำตำลาย X นี่คือแปรมผสมไปยืนมาเนี้ยอีกอะไรนี้คือดอกยังเหลือนี้ยังได้ตำลาย X เหลือนี้ยังได้วิบมเปิลหรือยังได้ตำลายอีกอะไรนี้ถ้าดอกปีจักให้ชิมูอันนี้วิจิตรชิมูในกรงตารางมาเยอะนั้นซึ่งยังหาชิมูไปแท้เปิลคูณหนึ่งกับปียังได้โชว์วิญญาณให้มือทิศยังได้ตมพงนี่ได้ยังได้ตมพงเบียร์ตมบูนจ้ะอันนี้ยังได้เบียร์ตับแกรมนี่จ้ะปีนะอะไรยังได้บานชาติเต็มใบวิญญาณใบวิบหายตับแกรมให้มือทิศคือหรืออันนี้ตับปีกบูโฮเบียร์ยังได้ตัวตึงบวิญญาณยังได้ตับแกรมตับแกรมตับเปิลจ้ะตัวนี้จ้ะอันนี้ดับดับปีคูณหนึ่งดับเปิลโอเคช่วยยืมบานเอาให้ช่วยยืมจุดโอเคมั้งนี่ช่วยยืมบานตารางลูกอัพนี่มวยเช่นในตารางลูกอัพนี่วิไอยังไอคอนโทรลนี่เรายังจับนำโชว์มือก่อนมั้งนี่เราไปเรียนจุดโชว์ในลูกอัพนี่ยังจุดโชว์อยู่ดับปีนี่วิจารณ์ในตารางดับปีมันยังมือยังโจทย์น้องดับบุญบุญนี่นี่คือตัวตมพงดับบุญคุณหนึ่งดับบุญคุณดับแพรมอันนี้ดับแพรมอันนี้ดับบุญอันนี้บุญจังยังในโครงการไหนนี่คือยังไอเสร็จปีหนึ่งบ้านยังจังเสร็จตามติดตามนี่ก็บ้านหรือก็ยังไปเชียร์เลยนี่บางส่วนไปยังเมียนตมไลเล็กสักสักปียังไปเชียร์เลยนี่บ้านตมพงวิโยเต็มโตยังวิกรณ์ราคาการปรับโดปีกา
บัญชีกำหนดโดยตุ่มพรมในเชสไบยังมีชีบัญชีหรือมีชีลิมาทาตาตุ่มพรมนั้นว่าที่ยังจำแบนตรงนั้นฉันปารมัยยังอาจเสด็จบัญชาอันนี้ยังเสด็จตุ่มแต่ปีได้จะแต่ยังอาจดักชีรุงวงดักชีเอปตอเต็มเมาะได้เวลิกนั้นตราหนุ่มยังแปรปรวนตัวตามการได้ยังดักนั้นฉันอันนี้คือจีเมตุมุทิตรงการกำหนดพวกนั้นโอเคฉันยังนี่คือจีการปลาแปลงจะหาลูกอัพนั้นฉันยังจุดของนี้มาบัดบิดจริงสันเมาส์หรือก่อนในครั้งนี้ประชาชนบางยังจังออยเนี่ยปลานั้นคือกดกำหนดโดยปลานี่ยังกำปลากริบกริบนี่ฉันยังลูกกริบเจ้าอ่ะยังได้กริบจังมันในครั้งนี้คิดตกเราต้องเห็นมือที่เอาอีกกริบนั้นโซนนี่ในทางกดเนี่ยได้ปัจจัยเลยกดได้กรุบกรองเลยปอมนี่ปอมนี่ตำแหน่งรูเอฟซีเซนนั้นคือก่อนไอพีจีมาแต่ขนมลูกอับหรือลูกอับนี่เองวิจิลิวิจิรุเพลิในขนมนั้นแต่ก่อนอับไอสเรวีในการจดในขนมตุ่มหงนามวยในเรื่องนี้เองโอเคจังยงบัดนี่เนาะนี่ยังแปลงบนยงนี้วิตาอิจฉาไปยังไอจดดับแปลงตุ่มเปลนี่เปลคุณดับปีนี่มาใช่ให้ยังจดนี่เนาะคืออยู่แปลงปลุยโอเคจังยงโจทย์มือในมือที่ในขนมการปลาปารมัยมุสเซนต์อันนี้คือรูปในขนมการบุ๋มลายรูปในขนมสีดีแต่ยังเทอร์นิ่งได้ในขนมปารมัยนั้นยังปลาปารมัยชั่วโมโพเลในขนมการใดนั้นได้ทราบแต่ยังอัตมันฉลองการอะไรโพเลนั่นเองแต่ปุ๊บอันนี้มีความละเอียดสเกลธรรมดาตัวนี้ในขนมนี้ในขนมนี้คือสเกลธรรมดาทดสอบอันนี้ก่อนเรายังใช้ยังดาวสเกลอะไรนี่มั้งให้ยังปริรูปนั่งเอาไว้ริตตามเอาไว้ได้ยังช่างบานนั่งตอนนั้นเละกันเนี่ยคอกนี้รูปยังโพเลียปารามายโพเลียให้หนึ่งปารามายลินเอร์นั่งตรองทางเบอร์ลินเอร์ยังไอยังมียังไอทีมเดียบานแต่ตามคือดาวตรองแต่เดียบานกำลังเตะนั่นคือดาวบอลลินเอร์แต่ยังปลาปีมุนยังปลาเดลเลอร์รูปจมรูปมือนี้นี่อันนี้คือยมปลาโพเลียเมนิทาถ้าลินเอร์ลินเอร์คือปารามัยของเรียนนั้นยังไอปิจิบานแต่ตามติดได้ตรองตรองดียังไอปิจิเอาเวลติดตัวทางเลินบานดีลานตัวเลินไอบานดียังมีบานแต่ติดได้ตรองตรองจังต้องการอะไรนี่ยมอจังเอาเวลลานชกติดทางเลินดียังยังไอ้กำหนดกำไรอยู่แต่ขนาดอยู่แต่ดอกตอนแรกกำไรแต่ยังยังไปแต่ยังจุดอินเทอร์นั้นกำไรแต่ยังดันคือจุดกำไรตรองตามที่ได้ตรองเนี่ยเอานะยังเอาเงินมาจุดติดดาวบอกรุงวงจุดไงจุดไหนเอาไว้ออกมาทำยังดันในติดตังนี้ก็ไวแต่คือในตรงติดตังกลายนี้จะได้บางทีรุ่งอันนี้อยู่มาติดตามติดได้ตรองแต่บางทีเพิ่งยังไอ้ทีมรีบวิ่งล้างตัวเลยคงตุ่มโดยตรงวงอย่างยังพิจารณายังปลาโปเลียสำหรับตาปริปรูมระบบชีรุงวงได้วิเคราะห์สเกลได้ยังปลาวีสำหรับปริสเกลของแบบนี้โอเคฉันนั่นคือเงี้ยเด็กในตรงการไหนนี่คือยังก่อนดับโดปีปารามัยปารามัยลินเอร์มาจีปารามัยโพเลียเวงอะไรก็อันนี้อะไรยังถูกอันเบอร์เต็มตรงฉันยังรีเซ็ตอันนี้บูชันไอ้ยมโมบายดิยมปิดสโลว์ที่เจ้าเรื่องนี้ควรจะรูปธรรมดาครับรูปธรรมดาสักแบบนี้โอเคจะยมจับรันบล็อกบล็อกนี่ยมแต่เทสโซนใบเดียวจนกระจับเบี้ยยมจับอยู่จนกระจับให้โอเคมั้งนี่ยังในตรงการในนี้ยังก่อนจะโชว์ในตรงปารามัยมุชโปเลียได้ยังตอนบานเฟอร์นั้นยังจุดโปเลียนั่งเมาส์ให้ยังจุดติดตั้งนี่ยังจุดนี่ยังดักจุดงานนี่เมาส์แต่นี้ยังจังดักหลายหน้าหลายหน้าจะทราบแต่วิจิโปเลียยังอาจจะโดนบานแต่วิจิสำคัญคือยังกำหนดกลายกริดแต่จริงที่โฟลว์ที่เมาส์จะยังดักตัวไหนเมาส์โอเคบานตัวไหนให้
ต่อมาที่ยมจะโจดึกนองสเกลนึกนองสเกลนี่สเกลจริงๆสเกลจะเลือกปารามิตรให้จะเลือกออบเจกต์ที่ยังจังปริรูมไปนะไรแบบไหนบางประการฉันนึกยังไงโคยูแทนตรงเนี่ยไปบ้านให้เรียนนี่ยังไอตีอย่างนี้ยังอาจารย์ไปตัดตีนการติดต่อตรังทีเดียวเบอร์ยังลินเอไปคบนี่ตรังหลายนั่งจมูกนั่งโปเลนโปเลไปไอติดตามติดหน้ากับบ้านนะเวียนเลยแบบซาจงไงแต่ยังเทียบปีจมูกเติร์นบงนั่งกับแบบวิอัดที่ตัวจงไงทีนี้เบอร์ลินเอไปบ้านตัดตามติดต่อตรังแบบนี้นะเบอร์โปเลไปไอติดตามติดต่อหน้ากับบ้านนะนึกตรงได้หนึ่งบงนะโอเคจังยังวิดีโอนี้จบตอนนี้สัก